안녕하세요. 전주 일진 보일러 병란노입니다. 40년 된 5층 연립 아파트의 동파이프 보일러 배관이 계속 터져 수리를 몇 번 하신 끝에 건식난방을 시공하고자 저희에게 연락을 주셨어요. 직접 가서 보니 여기저기 수리하신 흔적이 보이더라고요. 동배관은 한번 터지기 시작하면 수리해도 다른 곳이 터지고 수리하면 터지고를 반복하게 됩니다. 전체 바닥을 철거 후 새로 배관을 가는 것이 제일 좋지만 비용과 시간, 소음으로 인한 민원 등으로 인해 고민하시다가 건식난방을 찾고 저희에게 연락을 주셨어요. 키템 건식난방은 특허받은 모세배관 시스템으로 적은 양의 물로도 온돌방의 따뜻함을 느끼실 수 있습니다. 적은 양의 물이 들어가기 때문에 난방비도 절감되는 효과도 있습니다. 키템 패널들을 자리에 맞춰 깔아주고 특수보강제로 틈새를 채워주었습니다. 배관이 들어갈 자리를 파내어준 뒤 다시 자리에 끼워주고 배관들도 모두 연결시켜줍니다. 테이핑 작업까지 끝나면 키템 시공도 마무리됩니다. 분배기도 새로 교체해드렸습니다. 습식난방과 달리 시공 후 바로 사용이 가능하기 때문에 바로 장판을 시공했습니다. 처음엔 비용 문제로 장판까지만 하시겠다고 하셨는데 막상 바닥이 깔끔해지고 나니 도배까지 새로 하시겠다고 하셨어요. 건식난방에 대해 더 궁금하시다면 전주 일진 보일러 병란노를 검색해주세요.